বাজে মাইয়া আঁত্তে খুব ফছন্দ অইয়ে। তাছাড়া, হ্যাঁ, আঁই বিয়ার লাই বুলি তেমন একটা আগ্রহ ন অইলেও, আঁর বউয়ে হালি হদ্দে না, আঁর একমাত্র ফোয়া, আঁত্তে ঘরত বউ আনন ফরিবো। এ হতাল্লা বুলি আর আঁই একবারে ইয়ে অই গেইয়ি। অনরা মুরুব্বি মানুষ আইস্যন, আঁত্তে বউত ভালা লাগের। আঁর মা বাপ নাই। তবে আঁই ভাই হিসাবে আঁর হাঁদর উদ্দি দুয়ো দায়িত্ব আছে, আঁর দুয়ো বইন আছে। ইবারে বিয়ে দিলে ছোড বইন উগ্গুয়া আছে। তই ইতারারে বিয়ে দিতে অইলে মাথাত্তুন এক্কানা দায়িত্ব কর্তব্য গিন এক্কানা হমিবো। অ বাজি, আঁর অঙ্গে সম্বন্ধ যেত্তে গরর, তোঁয়ার বইন ইবা বিয়া দিয়নর হনো চিন্তা গরা ফইত্তো ন। বদ্দা হঅ। আঁই লইত ফারিয়ুম। হঅ। এই তো আঁর এই মাত্র এই যে একবারে চাঁদর ডইল্যা ফোয়া নয় নি? ইবারই ফোয়া। সাতেকের হালা, ইবারই। কি অন্নান ফোয়া? আর চাঁদর ডইল্যা ফোয়া। উবা, তুই তো বুড়ো অইয়ো, তোর আহল বারে হনো কুত্তায় মুইত্তে নে? এ ফোয়ারে কেনগরি চাঁদর না ফোয়া হদ্দে, গুরা হইলার নান বেডা উগ্গুয়া, হত্তু দের বেডা উগ্গুয়া ধরি লই আইস্যো? হ্যাঁ? এই বদ্দা, হ্যাঁ? কি সমস্যা? তোঁয়ার সমস্যা কি? ইয়ান কি? আস্তে, আস্তে। কি আর আস্তে? হ্যাঁ? কি আর আস্তে? ইতা সাহস কেনগরি অইয়ে? এইল্যা চেয়ারা লই আঁরে বিয়া গইত্তে আইস্যে নাকি? এই ওবা, হতা ঠিক। মানে আঁই এহনো ন চাইতো। আঁই আইতাম ন চাইতে আঁর বউ। এ, তুই ও কি বেডি মাঙ্গব গর? এ, তুই বউর মুখর উদ্দি হতা হই ন ফারর? এ? আঁরো ফরিবারর মইধ্যে ওবা, ওবা মা, আঁরো ফরিবারর মইধ্যে আঁর বাপ, দাদা, মা, ভাই, বইন, বেগ্গুন ফর্সা। তোঁয়ার বউর ভিতর বেজাল আছে। তুইও সুন্দর, তোঁয়ার বউও সুন্দর। ইতারা হত্তু আইন্যে দে? এ, তুই, এই, ওরি। মানে হতা হয়, তোর ওরি অইম দে। ওরি, বেশি ন মাইত্তো। তুই হরে যারে কেপ মাইজ্জে ফাল্লাই। আরে ইবা কি? আহা, আজে বাজে হতা হতা কি? হ্যাঁ? আঁর ফুয়া বিয়া গরিবো তো। আচ্ছা, ওয়া, আঙ্কেল, আঁই অনরে উগ্গুয়া হতা হইয়ুম না? হ, বাজি, হ। যাতে বিয়া ন যায় গো তো। আঁত্তে লাদ্দে ইতারারে একান্তভাবে এক্কানা হতা হইবার সুযোগ গরি দিলে মনে ভালা অইবো। ঠিক আছে। অ বইন, তুই এক্কানা হাম গর। তুই ইতার মিক্কা ন চাইস, ইতার মিক্কা ন চাইস। মানে উগ্গুয়া জামাই ফঅর মনে গরিয়েরে এক্কানা একান্তভাবে যাইয়েরে তোরা এক্কানা ডিসকাস গরি ফারস নি চাস। ইয়ান আগাগোড়া হাল অই গিয়ে বদ্দা, হরে ডিসকাস গইত্তাম। হই দে না চাঁদর মতো, শান্ত, শান্ত অইলে অইবো। যা, যা। যা। আসে দে, আসে দে, কেন করি? তোঁয়ার লাই বুলি, তোঁয়ার লাই আঁর ইজ্জত সম্মান ভেঙে যাদ্দে। ফুয়া ইবা আরো জীবন এইল্যা থাই যাইবো না, বিয়া ন গরিবো। আল্লাহ আল্লাহ গরো এক্কানা। মাইয়া অত্ত যেন সুমতি অ, আঁর ফোয়ারে যেন ফছন্দ গরে এক্কারে মতন। মাইয়া যেইল্যা অইবক গই, হতাবার্তা যেইল্যা অইবক, কিন্তু তোঁয়ার বইন ইবা কিন্তু একবারে বেশি গাল্লুয়া, গাল্লুয়া অইলেও কেন গইজ্জুম? না, মন ভালা, মন ভালা। বদ্দা, উগ্গুয়া মরত ফোয়ায়ে বউ রাখিবাল্লা যেগিন যেগিন গরনর দরহার বা যেগিন যেগিন মরত ফোয়াত্তু আছে, ইন বেগ্গিন ইবাত্তু আছে। সুতরাং আঁই বিয়াত রাজি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। যা, তইলে ও বাবা আজি, তইলে আগামী শুক্রবার দিন, এনে জুমার ফরে বউ তুলি লই যাইয়ুম যে। অনরার হতা ইতা। ও বইন রে, বইন, তুই না ন হইও না বিয়াত। কিয়া? কিয়া মানে, আঁই কি হইয়ুম না? আঁই বুইজ্জো না, এ যাবত 99 মাইয়াফোয়া চাই, হনো মাইয়াফোয়া আঁরে ফছন্দ ন গরের। আঁত্তে মনে হদ্দে ফাঁস খাই এই মুহূর্তে মরি যাইতাম। তুঁই অইলা দে আঁর 100 নম্বর মাইয়াফোয়া, মানে 100 নম্বর বউ চাও। তুঁই যদি আঁরে বিয়া ন গরো, তইলে আঁই মরি যাইয়ুম গই। ছাড়ো। বিয়া গরিত ফারি, তবে এক শর্তে। কি শর্ত? আঁর ফথন দি কুত্তার নান ফরি থাইবা দে। ফরি থাকি? আঁই আকুর কুর হই ডাকিলে আইবা, আর ছেই ছেই হইলে যাইবা গই। যাইয়ুম গই। হনোদিন আঁর সামুদি জামাইর দাবি লই ন থিয়াইবা। ন থিয়াইয়ুম, ফয়োজনে যাই, বিয়ার ফরে তুঁই আঁরে বাপ ডাহো গই, আঁর হনো সমস্যা নাই। আঁর বেলস ধুই দিবা, আঁর সাইয়া ধুই দিবা। বিয়া, তুমি বুঝো। চলো।